인사하세요. 안녕하세요, 아리입니다. 그래요. 오늘은 편의점에서 냠냠 할 거야. 오늘은 편의점 산 거를 먹어보는 할 겁니다. 다섯 예. 주의보, 다섯 거북할 주의. 아 그리고 제 친구 2명이 또 있는데 한 명 동생을 봐야 된다네요. 여러분 동생은 동생에 대한 동심이 있으신 분들을 위해 말해주는 것입니다. 아 동심 그리고 드릴까요? 처음으로 제가 게스트를 모신다 아닌가? 아 게스트를 한 적은 있어도 아리님과는 아리님과 한 건 처음인 것 같네요. 동심 파괴해드릴까요? 우와. 에휴. 편의점 가는 길이 좀 멉니다. 학교에서 가까운데. 시립센터는? 네? 뭐야? 잠시만 멈춰보세요. 그럼 알려드릴게요. 네. 매우 동심이 파괴됐어요. 아니 아리님은 왜 쓸데없는 이야기를 계속 끌라고 하시죠? 궁금해. 반응이 된 거예요. 여기서 말했습니다. 이 영상은 무편집입니다. 무편집. 편집이 없어요. 모자이크나 뭐 그런 게 없다고요. 그러면 얼굴에는 절대 안 된다. 네, 안 돼요. 모자이크 하는 법을 몰라요. 피냐마트에 그거 할 수 있는 거야. 알아요. 나 팔이 짧아졌어. 자, 나중에는 학교 탐방 후기를 올리도록 하겠습니다. 예. 그냥 여러분들, 이제 저희가 5학년이 됐어요. 여러분들, 구독자 분들에서는 몇 학년인가요? 저는 중학교 3학년입니다. 오, 나이가 꽤 있네요. 나 중학교 3학년 아니야. 알아요. 사실 동생이 이제 입학했거든요. 네, 동생이 이제 잠깐만. 그리고 제 친구 하나의 존스바와 아리님이 아니 지금 동생이 없어요. 입학을 합니다. 저희 반에 제 동생은 저와 10살 차이가 난다고. 이치읓 삐. 님이 네. 사실 자리 없는 건 아니겠죠? 없으면 뭐 어쩔 수 없죠. 뭐 사오고. 없으면 우유만 삽니다. 네, 없으면 우유부터 삽니다. 저는 트로피카나를 좋아해요. 싸게 채차. 오렌지 톡톡톡 트로피카나. 톡톡톡 여러분들 이거는 입니다. 삐. 근데 관종은 여기 아니에요. 관심 받고 싶어 살아. 관종은 모두 다 있답니다. 관종. 여러분들 지금 저희가 무슨 손짓을 하고 있는지 그림자를 통해서 확인 바랍니다. 그림자가 다 나와 있거든요. 그림자를 통해서 우리가 어떤 포즈를 하고 있는지 보세요. 바뀌었나 보네요. 뛸까요? 잠깐만. 안 바뀐 것 같네요. 잠깐만. 잠시만 끊도록 하겠습니다. 네. 액션. 우유는 이거 오렌지 맛 맛인데 오렌지 맛이 없네? 그래? 다 팔렸나 보지. 1,600원이네요. 1+1이다. 2개 1,500원. 우리 살래? 난 이거 살래. 1+1. 한 개 얼마지? 1,500원. 응? 나 1,300원인데. 그래요. 그렇다. 잠깐만. 미니미니다. 야, 이거는 캔디인데. 먹으면 안 돼. 그거 나 목에. 아니야, 있어. 먹는 거야. 이거 먹으면 나 목에 걸려가지고 안 좋은 추억이 있단 말이야. 캔디야. 알아. 근데 이거 진짜 조립 가능해. 알아. 근데 이거는 뭐 다 돈 아까워 쓰지 마. 그래. 이거는 알죠? 조립할 수 할 있는 거니까 이제 멈춰. 나는 그건 줄 알았어. 자, 여러분들 워너버를 위해서 난그 사람인 줄 보여줍니다. 알았어. 그 사람 그 누구지? 저도 그거 아이콘. 워너버를 아이콘 이렇게 좋아하는데요. 닮은 사람 이렇게 생긴 사람 있는데. 참고로 저는 아무것도 모르기 때문에 자구진 씨와 하성훈 씨. 이 사람은 뭐 그 사람인 줄 알았어. 그 뭐지 아이콘의 그 비아이인 줄 알았어. 여러분들
여보세요. 네. 관중을 잠시만 또 끊도록 하겠습니다. 네, 이렇게 구매를 마쳤어요. 근데 네, 저 폰이 잃어버릴 뻔했어요. 왜냐면 제가 신호등을 건넜는데 갑자기 제 폰 영상이 생각났어요. 근데 제 폰이 없어졌어요. 그래서 다시 뛰어는 다시 기다리고 있어요. 네, 이거 하는 조스마님 거, 이건 제 거. 이거는 제 거. 이거는 미니 블록인데. 미니 빈이에요. 오, 나 얼굴 하려고 했는데 갑자기 연병을 시켰어. 진짜 눈도 안 나오고 입도 안 나오고 다도 안 났어. 아, 진짜 여기 여러분, 딴. 아리님의 얼굴이 궁금하시다면 제 영상을 확인해주세요. 영상을 확인해 주시기 바랍니다. 내가 님 SNS에 얼굴한 적 있어요? SNS요? 저 SNS 안 하는데요. 페이스북도 안 하고요. 해본 적 있어. 오징어 사진. 에이, 넌 정말 오징어. 나는 쓰레기. 돼지. 2019년은 황급빛 돼지 인생. 입니다. 여러분들 2007년도에 태어난 사람분들 저 둘이에요. 아 맞다 여러분들 케이리님이 나이 공개를 하셨더라고요. 난 내가 몇 번째 나이 공개했어 사실. 다 친구니까 제 나이는 알겠죠? 아 맞다 반모가 뭔지 몰라요 저. 바보죠? 반말 모드. SNS에서 반말 쓰는 거야 사람들은. 난 반모. 지금 거참. 그 아저씨가 왜 이렇게 빨리 안 바뀌는지 모르겠어요. 이거는 손이 시려운 관계로 넣도록 여러분들 화질이 좀 안 좋으시죠? 이거 하나 조스바님 동생이 있는데 그 동생한테 주면은 왠지 동생이 달라가고 하기 때문에 그건 아 맞다 하나 줘서봐 저한테 부탁을 했어요. 아니 자기 돈이 없다고. 돈 갚으라고 하세요. 네 그러려고요. 참고로 저희가 선생님이 저희 반의 문제야 아 맞다 여러분들 네. 제 반에 케이리님 하나 줬으면 아리 저까지 상금 유튜브까지 모두 한마디 했어요. 축하 하지만 거기 안에 똥이 들어왔습니다. 지뢰다 밟으면 터지는 지뢰. 네 여러분들 그 사람은 누군지 모르겠지만 여러분들은 예상 가능할 겁니다. 반에 한 명씩 꼭 있는 아이입니다. 지뢰들. 네. 지뢰도 뭐냐? 핵 지뢰라고 합니다. 가렸네. 근데 그림자로서 저희 둘의 키 차이를 아실 것 같아요. 그런 적 없습니다. 그리고 좀 이따 앞으로 나올 것 같은. 키 공개 한번 할까요? 아니요. 싫어요. 자, 여기서 말했습니다. 저희 키는요. 나 컸어. 저희 키는요. 저는 아리는 160입니다. 104입니다. 그럼 나 14m야? 저희는 140 넘어요. 네, 저 100. 그것만 알고 계세요? 정확히는 못 알려드려요. 저 100. 저 170은 그리고 얼굴은 언제 할 생각인가요? 모자이크로 해드리겠습니다. 아니 실제로 공개할 거면은 언제쯤 할 거예요? 3,000년? 3,000년이야. 하늘에서 봐요. 안녕. 여러분들 말도 안 되는 소리 짓거리고 있습니다. 조세바님이 뭘 할 것 같죠? 아니요, 존수바님은 저를 못 이겨요. 파사진정애가 이래 붙는 애정이 듬뿍 담긴 바바파파 초코 우유를 소개해 줄게요. 이거 저 어릴 때 진짜 많이 먹었어요. 저 이거 처음 봐요. 바바파파. 파파파톡. 네, 저는 요새 신비 아파트에 빠졌답니다. 재미있는데? 소리가 너무 촌시해. 악기? 귀신 나오는 게 너무 촌시해. 야, 신비 아파트에서 이 셋 중에 하나를 고르세요. 여러분들, 제가 댓글에 적어 놓을게요. 누구. 이 신비 아파트에서 인기 많은 세 남자 중에 자기가 진짜로 좋아하는 사람을 강림이하고 아니 그 노란 사람을 머리하고 신비
아니 사람을 적어주시기 바랍니다. 첫 번째 강림이, 두 번째 라온이, 세 번째 이안. 자, 강림이는요 까만 머리에다가 못생겼어요. 하리를 좋아하고 콧구멍이 없고. 칼로 이용하여 이제 악귀를 물리치는 사람이죠. 아우 화질이 왜 이렇게 안 좋아? 그 라온이는요 카드를 이용하여 악귀를 물리치는 사람이고요. 하리를 좋아합니다. 그래? 하리는 부럽죠? 라온이야 강림이의 사랑을. 걔들 얘네 콧구멍이 없잖아. 그랬어요. 콧구멍. 야 있는데 안 보이는 거 아닐까요? 아 그리고 무슨 소리야? 이안이는 피를 빨아먹지 않는 뱀파이어인데 가은인가 아닌데 가은인가? 가은. 가은이의 수호자이기도 하죠. 네, 이제 하늘 조스반과 케이리님이 있는 아동센터에 도착했습니다. 지금 가고 있습니다. 네, 도착하기 1분 직전. 저희 오늘 꿀벌에서는 영상을 찍기 불쾌하니 사람들이 불쾌해. 지금 저는 괜찮아요. 맞다. 그리고 하늘 조스바와 케이리님 허락을 머리 받고 까져. 원래 까져 있었는데 허락을 받고 영상을 재촬영하도록 하겠습니다. 그럼 여기서 마치도록 하겠습니까? 네, 안녕. 안녕. 안 할 건데. 아니 뒷모습이 촬영됐습니다. 허이자 여러분들 안녕. 다음 내용 궁금하시다면 구독과 좋아요 눌러주시기 바랍니다. 그럼 안녕.